సార్, పిల్లలకి కాఫ్ సిరప్ ఇవ్వడం వల్ల చనిపోతున్నారని చాలా మంది పేరెంట్స్ డౌట్ అడుగుతున్నారు. దీని వెనుకున్న నిజం మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను, చివరి దాకా చూడండి. మొన్న మధ్యప్రదేశ్లో కోల్డ్ డ్రిఫ్ అనే కాఫ్ సిరప్ తాపించడం వల్ల కొంతమంది పిల్లలు చనిపోయారు. ఈ కోల్డ్ డ్రిఫ్ సిరప్ని తయారు చేసిన కంపెనీ వాళ్ళు ఇందులో డైఇథిలిన్ గ్లైకాల్ అనే సొల్యూషన్ని ఓవర్గా యూజ్ చేయడం వల్ల ఆ సిరప్ కంటామినేట్ అయ్యి అది ఇవ్వడం వల్ల పిల్లలకి కిడ్నీస్ డ్యామేజ్ జరిగి చనిపోయారనమాట. గుజరాత్లో ఏమైంది, డెక్స్ట్రోమిథర్ఫాన్ కంటెంట్ ఉన్న కాఫ్ సిరప్ యూజ్ చేయడం, ఓవర్ డోస్లో యూజ్ చేయడం వలన అక్కడ పిల్లలు చనిపోయారు. ఒక కాఫ్ సిరప్ తాపడం వలన పిల్లలు చనిపోతున్నారంటే చాలా బాధాకరమైన విషయమే. కానీ దీంట్లో మిస్టేక్ ఎవరిది? ఆ సిరప్ తయారు చేసిన కంపెనీ వాళ్ళది మిస్టేక్, అది ప్రిస్క్రైబ్ చేసిన డాక్టర్ది కాదు. కొంతమంది పేరెంట్స్ ఏం చేస్తుంటారు, ఓవర్ ద కౌంటర్ ఫీవర్కి కానీ కోల్డ్ కాఫ్కి కానీ సిరప్స్ తీసుకొని వాళ్ళ ఇష్టం వచ్చిన డోస్లో ఇష్టం వచ్చిన రోజులు వేస్తుంటారు. సో ఇలా చేయడం వల్ల పిల్లలకి ఖచ్చితంగా డ్యామేజ్ అనేది జరుగుతుంది. సో ఎక్కువ కాఫ్ ఉన్నప్పుడు కాఫ్ సిరప్ కొన్ని సిచ్యువేషన్స్లో యూజ్ చేయాల్సి ఉంటుంది. లోపల గల్ల కానీ బలగం కానీ ఎక్కువ ఉన్నప్పుడు అది బయటికి రావడానికి కాఫ్ సిరప్ అనేది ప్రిస్క్రైబ్ చేస్తారు డాక్టర్ ప్రిస్క్రైబ్ చేసిన డోస్లో అన్ని డేస్ మాత్రమే యూజ్ చేయండి. మీరు ఇష్టం వచ్చినట్టు ఓవర్ ద కౌంటర్ తీసుకొని వాడితే అది మీ మిస్టేక్ అవుతుంది. సరేనా? సో ఇక్కడ కంపెనీ వాళ్ళది మిస్టేక్ జరిగింది.